ဝချဆရာကြီးအားလုံးပဲမင်္ဂလာပါပါဗျာ။ဟုတ်ပါဗျာ။ဘဝတို့ဝချညီကိုများအားလုံးပဲမင်္ဂလာပါဗျာ။ဒါလေးကတော့ညတော်ဟာလက်ဆမတက်တဲ့နင်းနင်းကြာ300နော်။အင်ဂျင်လုံးနီဒုတိယပိုင်းလေးပဲဖြစ်ပါတယ်လို့ဒီဗီဒီယိုလေးကတော့ကျွန်တော်အဆုံးတက်အောင်သွားကြည့်ရအောင်နော်။ဘာကြောင့်ညအဆုံးမတက်တယ်လဲဆိုတော့ကျွန်တော်တို့တွေကလုံနေရင်းနဲ့ကျွန်တော်တို့တွေဟက်ကလည်းကွေးတယ်ဗျနော်။ဟက်ကလည်းကွေးရဖြစ်ပြီးတော့ကျွန်တော်တို့တွေကဟက်ကိုလည်းမှန်မြင်မော်တင်ပြီးတော့ကျွန်တော်တို့တတ်ရပါသေးတယ်။တော်တော်ကြီးကိုတိုက်ရပါတယ်နော်ခက်ကလည်းကိုင်းနေတာဆိုတော့ကျွန်တော်တို့ကတော့ကျွန်တော်တို့ဒီကောင်ကိုဒါအခုမှလုတ်ဖြစ်တာပါအဲ့တော့ကလပ်အုံပိုင်းလေးနဲ့ကျွန်တော်တို့ကဟပ်ပိုင်းလေးကြံနေမယ်ပေါ့နော်အဲ့ဒါလေကျွန်တော်တို့ကျွန်တော်တို့နော်လုတ်ကြည့်အောင်နော်ဟာကျွန်တော်ဆရာဟောပါပြီအညာပြီးဝါရှာသူကြီးဝါရှာသူပြင်းမယ်ပုတ်ပြင်းမယ်ပုတ်ကြံနေတယ်ဒီကလောက်အောင်တော့အထိုင်အောင်ဝယ်လို့မရတော့ဘူးဗျာသွားဝယ်တာဝယ်လို့ရလည်းမရဘူးအဲ့တော့သူ့ supply เนี่ยအကုန်လုံးကကြောက်เนี่ยအကုန်လုံးပြင်နေတော့ကျွန်တော်တို့က warning spot ကိုနှစ်ဖက်လုံးမတွဲဘူးပေါ့เนาะတစ်ဖက်ကိုကစားအောင်ဒီဘက်ကိုကျွန်တော်တို့เนาะတစ်ဖက်စီလိုက်တွဲပေးလိုက်တယ် spot လေးတွဲရတော့ supply ကြီးညင်သွားတာပေါ့เนาะပြီးသွားရင်ကျွန်တော်တို့ကလူပင်နေတာပင်နေကတော့ဟိုဘက်ဒီဘက်လွဲတယ်ပြဿနာမရှိပါဘူး။ဘာကြောင့်လဲဆိုတော့ဒီဘက်မှာရှိနေတဲ့အထူရဲ့ဒီဘက်မှာရှိတဲ့အထူကတူနေတာဖြစ်တည်ရတော့နော်။မှတ်တယ်လေပြဿနာမရှိပါဘူးလို့နော်။ကိုင်းနေတယ်ဆက်လေးနေရရရနားရရပြီ di bayu sih dine လက်ကြီးမင်းကတိုက်နိုင်မကြားဘူးနော်တကယ်ကြီးကျွန်တော်ကလှည့်တဲ့ချိန်မှာလှည့်တဲ့ချိန်မှာကျွန်တော်တိုက်တန်ကြားနေရင်မောင်းတဲ့ချိန်မှာအတန်လက်ထွက်နိုင်တယ်လို့ကလပ်ဆွဲတဲ့ချိန်မှာကျွန်တော်ကကလပ်ကထောက်ပြီးတော့ကျွန်တော်ဂီယာထိုးလို့ရမှာမဟုတ်ပါဘူးနော်
่งเงี้ยเสกันน่าจะรถท่อนักสปริงว่าจะอะไรเงี้ยคนรถท่อผมThank you.
นั่นเราออกไปว่าทุบงมาดูดูว่ามีอะไรที่ทำเอาปูมากระดิมังอารวาสเวลาบิสุยที่ก็ทุเรียนในบิโดที่บินหากระดิบิโอที่ใดดากว่าที่เราสับเลี้ยสีกว่าละบ่ที่ก่อนจะเรามาหอบดูว่ามาส่วนน้อแต่ว่าเช้ามาคุณอาทุเรียนดีละทุเรียนที่มาที่มาสีเหลืองบาร์สีเหลืองเรียกเนี่ยกระดิเนี่ยกว่าเรียกเชฟบีบิงสเวลาเราสับเลี้ยไทยอีเปียพี่จ๋าละกองอเปียงซวยละคาจ๋ารอตะเลียกว่าบ่ตัวที่มันลุลุเลยอ่าเนาะตัวมันๆๆไอ้ลุเสร็จจริงอ่ะตัวอะไรมาเนาะเราปูมันปูมันกองนี้จ้ารอจนเราแบบลุลุ่งตัวเนาะปูมันกองนี้จ้ารอจนเราดีปูมาเปล่าเนาะดีปูมาเจ๊ดีปูมันเบี้ยนี่มาจ้ารอจนเราดึงบีเนี่ยบีมีกว่าเราบ่ปูมันเบี้ยนี่มาจ้าจนเราดูมิวก็เลยสวยแต่ไหนดูมิวดูมิวอะพี่ที่แบบกูต้วนทุบได้บ่เนาะที่กองเขาจะมาหอบที่มาด้วยล่ะที่มาสี่ลีบาร์เนี่ยลีบาร์บ่ไลน์ลีบาร์ไอ้ไลน์ลีอะที่กองเช็ดสวยล่ะဒီကောင်တို့မညှပ်ပြီးတော့ဒီလိုမျိုးအပြင်ကိုချိတ်ဆွဲတာချိတ်တော့ဆပ်ပလင်ကပြီးသွားတော့ဆပ်ပလင်ပြီးတဲ့အချိန်မှာကလပ်ပြားကကလပ်ပြားပေါ်မှာပြီးလာတဲ့ဆပ်ပလင်ကဆပ်ပလင်ပြီးသွားတဲ့အချိန်မှာကလပ်ပြားကွာသွားတော့သူကဒီထဲမှာရှိတဲ့ဂွာလေးကဒီညှက်ကလေးကိုဒီလိုမျိုးချိတ်ဆွဲရမှာအဲ့ဒါလေးမိအောင်တက်ဖို့တော့လိုရယ်နော်တက်စကတ်ပေါ်တော့ပေါ်တော့ပြီးသွားတာပေါ်တန်းကိုကျွန်တော်လုံးမယ်နော်နားလုံးလုံးအာနင်ဂျာ7300လေးပေါ့နော် 7300 လေးအဲ့တော့နင်ဂျာ7300လေးမှာသူ့မှာကရိုင်းလစ်သွားတာပေါ့ဗျာကရိုင်းကမင်းနေရဘဲဥပုံဖမ်းသွားတာပေါ့နော်ကျွန်တော်တို့ကကရိုင်းလစ်သွားတယ်ပေါ့ဗျာကရိုင်းလစ်သွားတော့ကျွန်တော်ကဘာလုပ်လိုက်လဲဆိုတော့ဒီကောင်ကတော့ 7300 အဲ့ဒါကိုကျွန်တော်ကဇက်ဇက်250ကဒီကာပရိုက်တာဘင်းကဒီကောင် EFI ကာပရိုက်တာဘင်းကကရိုင်းကိုကောက်ထည့်လိုက်တယ်ရတယ်နော်ငေါလည်းတို့ညက်ဆွဲမှာလည်းသူအပြင်းကိုသူညက်ဆွဲမှာဒီကောင်းကလည်းအပြင်းကိုဆွဲထုတ်ငါလို့မယ်နော်ဆွဲလို့
น้าว่าสิบุรีบีสิบุรีสับรีบุสับรีบุมีเนื้อหมูด้วยสับรีบุสิบกันบ้าอยู่ก็ใครจะมาลงนะบ้าอย่างเลวเนี่ยแต่มาถ้าจะโน้ตโรตายถ้าเรามาแบบนี้เนี่ยมันเน้นลิจิอันนี้อย่าดูละอ๋อเราจะโน้ตตลอดส่งเลยยาวไปเนาะเฮ้ยทีนี้มาเจ้าบ่าวคนเดียวพี่เนี่ยส่งยี่สิบเนี่ยอินยูวันนี้ย้อมมาพี่แจมมาคนนี้ยาวนี่จูมมาถ้าได้สิเนาะย้อมสวยดีมากองมือสรุปมันยังพี่มาเนาะเดี๋ยวเนี่ยจังหวะนี้เพื่อนเลี้ยงนี่สาสวยไหมเนาะแต่จังหวะที่เพื่อนนี่สาสวยเลยมีตัวเองข้าจี้อาอุโมงอ่ะมั้งอุโมงพี่ก็มาคุณป้ากันนี่เจียนพี่ชายเลยมั้งข้าจี้อากงกงยิ่งพี่ตัวมั้งข้างเงยลูกพี่ตัวมั้งเนาะข้างเงยลูกพี่ตัวมั้งเพราะจังหวะเพื่อนเลี้ยงกองวันนี้สวยมากเนาะชุดดีเลยสิ
ชื่อดีเลยสิเพี้ยกว่าเน่ามากว่าอะไรยันเขาเรียกว่ายินเตี้ยงคืออะไรเนาะเขาเรียกว่ายินเตี้ยงคืออะไรเพราะยินว่าข้าเกียร์ลุยกุ้ยเนี่ยมูลเขาเรียกว่ายินพี่ชายพี่วิญญาณมาบริวตัวเองเนาะThank you.
ามานานแล้วช่วยอ่ะช่วยตรงนี้มันเพี้ยนเลยอินเนสเวลาที่ก้าวจากอินเนสเวลาแต่มาหาเงินอย่างนี้ที่มาบาร์กิลเราจะแก้สกัดดีเปล่าเลยยินดีอินวันโย่เลยที่ดีแต่เลยให้แม่ในเพียงกองนิวเนี่ยไม่ยาวอินเนสเวลาเลยที่ก้าวจากนะสรุปอะไรสุ่ยตรงนี้apa-apa tak nak apa lu kaya aja sih dia kok si dia ni dia ni kalau lu macam mana saya juga dia apa si kong kok terakhir ni ada tu macam rujukan yang layak rujukan itu bukan lewa yang layak yang si kong ni layak
อ่าดีแล้วก็เป็นนัมเบอร์วันลงไปเลยนั่นนัมเบอร์วันลงน่ารับสติที่ดูเต็มดีนะครับเฮ้ยรีบกระจายกันมาเลยใครนำมาเลยเปลี่ยนเลยเปลี่ยนเลยมีมีอะไรเปลี่ยนเลยนั่นเปลี่ยนเลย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 วะแสดงเลยวะเปลี่ยนเลยเปลี่ยนเลยผมก็เปลี่ยนเลยโอ้เนี่ยตัวเราอยู่ไม่อยู่เนี่ยพี่วิลลี่ไปตัวเนี่ยเปลี่ยนเลยเดี๋ยวไปเปลี่ยนเลยเนี่ยโอ้ตรงนี้เล็กจีนะพอบอกแต่เลยนี่ยามันเนาะกรณีตีนี่จังหวะพายท่าการีพายเข้าการีพานะพิเศษนักการีจังหวะเลยอันโอเคได้ที่ไปแล้วอีกโซ่แบบยังจะไหลอีโซ่ก็ยังตั้งหลายมองข้างๆตาข้างเชื่อมใช่ใช่มันเร็วเชื่อมกันนะไอ้แบบมันเกิดมันจะเนี่ยเชื่อมกันที่พักอะไรที่พักอะไรที่ชีพพักอะไรที่พักอะไรที่มาถ้าไอโซ่แบบถ้าเอ็นแล้วแบบเกมเชื่อกันมาแต่ลุ่มยาวเนาะแต่เนี่ยที่เกมเชื่อมาไอโซ่เอ็นแล้วคุยยี่ท่าล่าสุดเลยยี่หรือยี่ไม่ท่าวเนาะยี่ไม่ท่าก็จะจริงว่าคุณล้อเสียมาตัวจริงที่ number one ลงอ่ะพิสตินเทียวนี่เลยพิสตินเทียวเลยสุดเนาะทีลงเนี่ยแบบเต็นเต็นทีลงเนี่ยแบบเต็นเต็นเต็นลงยาเลยเนาะที่ก็จริงว่าที่มาการจีนี่จะกูไม่รู้จริงว่าที่ลงอ่ะพิสตินเทียมาลูกว่าตีเห็นยาบีเนาะแล้วจริงว่าเลชินี่ทำมาส่วนจริงว่าเก็บเปล่าบ่เก็บเปล่าสุดละเก็บบัวเปล่านี่เลยพี่ตัวเองเก็บเปล่านี่เลยนั่นคือว่าที่นับว่าลงที่พิสตินอะไรเทียวนี่เลยพิสตินอะไรลงว่าทีทีซีเอ็มมานี่เลยตัวเรื่องสันดามานี่เลยบาลีจังลงว่าเลยเป็นนี่เลยเนาะเก็บบัวเนาะเลบัวเลยเอ็นเล่นนับบัวเอโซนับบัวเลยที่ปากว่าบอกมาลงว่าพี่ท่าจริงไม่ชิบูเนาะเนาะไอ้เราจะว่าปิสเตียเลยเทย์บาลีจังลงว่าเลยอเปย์เนาะเกี้ยเลยเปย์เลยนิทานเนี่ยจังว่าที่ไปลงอยู่ท่าเลยไหมไอ้เราที่ไปลงมาแต่ผู้ไปยืนจีเลยที่ผู้ว่าผู้ยาวนี่เลยที่ยาวนี่เลยเท่านี่อะไรปีนี่อะไรจีเซียไม่รู้เนาะปิสเตียเลยเทย์ยาวนี่ยามเองเกี้ยผู้ว่าเลยเปย์เลยนิทานมีเสียเองบาลีจังลงว่าเลยเปย์เลยนิทานมีเปียบางอย่างปิสเตียเทย์ยาวเดี๋ยวสุดว่าสุดอุลิมิวมาก้าพิสเตนเทียวเดี๋ยวสุดละกันนั่นมีอุชิเดียร์แต่บอดี้อาร์คุณเจ้าเนี่ยจันรู้ว่าเนาะโอ้ฟ้าอุบาลเล็บพี่นี่เลยเชิงบอกย้อนมาจันรู้ไอ้โซ่ส่งอินเตอร์เยสามาเลยพิสเตนเทียวเดี๋ยวลีไอ้เชิงมาจันรู้อินเล่บ่าวไอ้โซ่บ่าวเนี่ยเงี้ยปุ่นนี่เลยฟ้าอุบาลเล็บพี่ได้บอกเนาะจันรู้ว่าน้องทุกคนจันรู้ว่าที่คุณเบรชินส่งป่าวอาสามาเลยพิสเตนเทียวเดี๋ยวพิสเตนสตูลิมิวมาเทียวเนี่ยเชิงยาวเดี๋ยวจันรู้ว่าเลยสุดไอ้โซ่ส่งอินเตอร์ยสามาเลยพิสตินเทียวเดนเอาทุกคนคอมเพรสชันส่งพาวเวอร์สามาเลยเทียมายาวเดเทียวได้จริงดูเวมเอ๋บ้ามาดูเลยสิโร
กุมเรศินทรงบ่าวสักการะบาลีจังลงไปนี่เด้ออินเดียส่งอิสราเอลส่งอินเดียสาสุราการะที่บ่าวบาลีพิเศษเช่นตัวบาลีจังลงไปนี่เด้อแล้วที่บ้านลงที่ท่าเด้อที่บ้านลงที่ท่าบิดาเห็นที่บ้านลงพิเศษมาเลยพิเศษอะไรที่กูยาวนี่เด้อบาลีจังลงอะไรไปนี่เด้อเก็บบุหรี่ไปเลยท่าเด้อที่มาชี้อะไรที่มาอินละน้อยอินที่มาอินละก็ที่ให้ยามเนี่ยเป็นตันตันลิชินี่อะไรที่มากาลียะที่มาชี้อะไรอิสราเอลให้ยามเนี่ยเป็นตันตันลิชินี่อะไรแล้วจังหวะไอ้ตอนนี้วันนี้เราบาลูจิมเนี่ยสุดบอกว่าเก่งกว่าโอจิอ่ะเออสมนี่มันลงลงดีดังนั้นถ้าตัวจะว่ามาสูแต่ไม่ละไม่ละไม่ละนี่จะเป็นอะไรงานเดียวหรือไม่เอางานเดียวไกลนะไม่ก็เออแต่เนี่ยอีกนิดเดียวจ้ะที่ชิมอะไรที่ชิมอะไรที่ว่าการยืดเยื้อว่าการลุ้นเนี่ยจะนำชิ้นเท่าหนังเราเดียวที่ว่าตัวยิงเจ็บที่ว่าตัวยิงเจ็บที่ว่าการเท่านี้ก็ตามนี่ไที่ลาเกตที่ลาเกตไปไปห้องไปห้องอย่าอย่าหลบไม่หรอกเราไม่ลงมาตัวนะ
เช่นมีช้าละมีช้าโอเคนะช้าผู้ฮะเช่นมีอย่างมันช้าผู้มันช้าผู้ที่มาเฮ้ยตู้ท่าอะไรมาละเออเยอะไม่เจอว่ะเช่นมีช้าอะไรเลยเช่นมาจังหวะที่กองนี้ย่องตัวที่มากระอำมาดีเต็มเด็ดเช็ดเย็นจี้อ่ะ ก็ได้ยังไงก็ได้อารมณ์จีนอยู่ว่าชูลาอยู่ไหมวะเนี่ยนะไม่ชูลาเนี่ยนะเนี่ยนะเอ๊ะยาล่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 าโอ้มาตอนนั้นมาแล้วดิฉัน ยังงั้นบ้านเนี่ยเป็นสิ่งเท่าไรจีไหมบอกกูว่าชีวิตแบบน้องจะเป็นเล็กอีกบอกใช่ไหมบ้านนี้เป็นเล็กจีบอก เออจะเป็นเล่บีเดชมาได้ไหมมาเปลี่ยนจีไหมอันนี้ก็กูจีมาเอ็นแล้วด้วยล่ะเอ็นแล้วเนี่ยให้แม่ในเป็นแต่ที่มาอีโซเนี่ยให้แม่ในเป็นแต่ไอ้เชยมาส่วนที่ที่ว่าลงมาบิสเตนลงมาเทโกยาวเลยอ่ะไหมบิสเตนลงมาเทโกยาวเลยอ่ะไหมโอเคบิสเตนเทมาว่าที่กองดีบิสเตนเอามาว่ากองดีบิสเตนดีดีซีมาพวกกองบิสเตนบีดีซีมาว่าเนาะอย่าไปอย่าไปโจมตีพิลาทุกทีพิลาไป ตัวนี้เราจะมา0.0.15เราทำนะ0.0.15เราทำ0.0.15เราทำเรามา0.15มิลลิเมตร
เอาจริงๆสองเซกเว่ยว่ะยาวทุ่งสูงอยู่แล้วน้องทุ่งบีเอ็นเอาเลยเจ็ดตัวเลยสิมาตีเวลามาตีตัวนี้มาทุ่งจีบน้องตัวนี้เราทำสังหารมีเลยมีแต่ทุ่งจีบไหมเออลงมาเลยยังยี่เลี้ยชาวมันนี่เดี๋ยวยังยี่เลี้ยมาเจียวที่ไปลงมาทุ่งจีบ อ่ะตัวเราเนี่ยเจ็ดเนี่ยที่เป็นลงเฉลี่ยเนี่ยที่เป็นลงเฉลี่ยพวกเราเนี่ยเนี่ยลีเนี่ยลีเนี่ยลีเจ็ดเฉลี่ยไปมาไปพอตัวเลยตัวเลยอะไรวะอะไรมาตัวเนาะมาสักตัวนี้เราจะมาสังหารมิลลิมิตรวันเนาะแต่เมื่อวันเช้าเราก็ไม่เอาเนาะ ออดีมาอ๋อวันนี้เนาะมาที่อาร์ตตัวนี้เราดีไปมาชีเลตัวนี้เราจะมาสังหารมิลลิมิตรตัวนี้เราจะมาสังหารมิลลิมิตรทาร่าทายาเลยบ่แล้วไอ้สองบาทจะตัวนี้เราจะมาเนสเซทากี้อ๋อตัวนี้เราจะมาเนสเซลเอาที่วันละบ่ไอ้ตัวตัวนี้เราจะมาเนสเซกว่าที่เว็บพิซซ่าที่ไหนกู ดีไปแล้วตรงนี้เราจะมาเนสเซ่ก็ที่เว็บที่ไซต์ดีไปกูดีไปแล้วตรงนี้เราจะมาเนสเซ่วันนี้เนสซีเดียดีไปก็ตรงนี้เราจะมาเนสเซ่ก็ที่เว็บดีไปมาแล้วตรงนี้เราจะมาสังหารดีไปก็ควดดีกูไปกันเนสซีเดียเพราะฉะนั้นมีชีวิตที่ก้าเพราะว่าเราต้องกูเบี้ยวมาส่วนเหลือกูเบี้ยวมาส่วนพี่ลาเบี้ยมาเงินตัวใหญ่ยาวอยู่เบี้ยวพี่ลาเบี้ยมาเงินตัวใหญ่ไม่ยาวพอจังเลยพี่ลาเบี้ยมาเงินมูที่เก็บบุญเนี่ยที่บ้านกูจะได้มาพี่ลาเ
อาส่วนเนี่ยนั่นแหละดูลงมาเป็นสิ่งที่มาบ้างจีไหมที่กองดีนะพีดีที่กองดีนะพีดีสี่ยอดเอาส่วนยอดตัวไปที่กองดีบ่ส่วนยอดลายไปเออจุดนั้นไอ้ดูทูจีไหมทูจีรอเอาก็กองตัวนี้จะมาในเซนทูจีไหมโอเคกวดีที่กองเลยทูจีไหมที่กองเล่นตัวนี้จะมาในเซกวดีตัวก็กองตัวนี้จะมาสังหารในทูจีไหมสังหารในทูจีไหมกวดีไอ้ที่กองเล่นกวดีย่าฟาริยาโอเคมาฟาริยาโอเคไอ้ตัวนี้ไอ้ที่กองนักกูไปในสวีเดนมาที่ชิดีชิดีเนี่ยริชเช่เบย์ชิดีเนี่ยริชเช่แต่เสียดีกว่าวันนี้ใช่ไหมโอเคโอเคเราต้องยังจะมาหนักสิโอเคโอเคยายาเอออาเมียดูเล็กจิ๋วผมดีกว่าลองเทคจริงจิ๋วลองใส่กันแล้วมาไก่เนี่ยThank you.
ปีสิงห์อะไรที่ยาวบาลีจังลงอะไรไปกินอะไรไปเลยถ้าอย่างนี้นะพี่เนี่ยที่ตอนนี้มาการจ้ามาชีเรมาการนี่เลยตั้งแต่ที่เราคุยบาปผู้ไปยัดบ่อที่เอาหน้าเลยยังปีสิงห์แต่สิงห์ที่บ่อที่เอาหน้าเลยยังที่มาการกูจีนี่จะไม่รู้บ่าวเนาะโอเคอาสุนทรียะแล้วน้องถ้าช่วยได้ด้วยใครเปลี่ยนนั่งลงอยู่กันบ้างเปลี่ยนนั่งลงได้ไปกูได้ไปกูไว้สิใช่เดี๋ยวโอเลสเปนนะมันเลยเพลินนะมันเลยฟอร์ฟอร์ยี่ห้อไปยี่ห้อไปยี่ห้อไปยี่ห้อแตงไปสนิทว่าที่ว่านักการเงินที่เบียดที่เว็บบีว่านักการเงินสนิทที่รู้บีว่าที่รู้มีสิ่งเจ็บหัวเยอะไปI'm not sure.
โอเคเราสมัยนู้นนี่จะต้องอย่างยิ่งล้มลงนี่ว่าจะน้อยกว่าช่วงนี้เลยนี่เนี่ยฮัลโหลพาบีพาเดอร์เลยพาลูกว่าเพื่อนเด็กบ่เปล่าฮัลโหลเราสมว่ามันยามตอนนั้นพายามเลยพี่อุตเตอร์ลีบอ๋อเดี๋ยวเรียกกิมเชลียดีลูเตอร์เลยโอ้ล่ะแต่เมื่อไรดีลูที่นี่เรื่องส่วนเมื่อว่าพี่บาบีลูเนาะจนว่ามีอะไรไม่ตีนออกมาเว้ยจนว่าพี่นี่สุดาก็เต้นนั่งเตะอันนั้นมีมโหดีตัวจนว่ารู้ดีค่ะรู้บ้างดูเว้ยทุกที่เนี่ยมีเนี่ยเล่าไล่เนาะจานเนี่ยเล่าไล่ตัวจงเนี่ยเล่าไล่เนาะรู้เว้ยชาวพุทธเนี่ยนะพี่บาร์เรจโน่ไลฟ์วิดีโอว่าชาวญี่ปุ่นจะจูดตรงจะย้ายไม่รู้ใช่ไหมดิฉันก็เลยหนูบีตัวเองเลยเช่าจีโน่เนาะสิ่งเบี้ยอีไม่เบี้ยอีโอ้ที่เช่าจีโน่ว่าเช่าหนี้กูเลยดีโอ้แต่เป็นเบี้ยบ้าเอาไหมเนาะแล้วชีสุ่มยังไงจะมาเรื่องที่ไลฟ์วิดีโอเลยกูสาส่งจีบีเกลูเนาะแต่จีโน่มาอะไรจ่ายอะไรเนาะว่าเช่าหนี้กูเลยเป็นเรื่องยากกูไปไล่ไปเลยเสียกูตีนเลยสามีว่าเบี้ยเสียกูเวลูโซมิงลาบะกูแดนโซมิงลาบะโอเคกูกางเท้ามิงลาบะเบี้ยเนาะแต่ส่วนนั้นจีโน่ว่าที่กางเล็บบีตัวบีเด้อแล้วก็ยังไงยังไงแท้มันก็ได้เนาะโอเคยังไงวะเนาะที่ก่อนยังไงที่ผู้ก็เราเทไล่บ่ที่ผู้ก็เราเทไล่ลงมากูเนี่ยเทเนี่ยส่วนยังที่มาแล้วตัวยังไงจีเร่เนาะยังไงจีเร่เนี่ยบ่าวเลยเนาะที่ผู้ก็เราเทลงมาเนี่ยเลยส่วนคนที่ผู้เราเทไล่บ่ความยากเลยส่วนยังหนุ่มเนี่ยไม่เลยเนาะที่ผู้ก็เราเทที่ผู้ก็เราเทไปตัวยังปีมาเนี่ยเทที่ผู้เราเทไล่บ่เนาะยังเนี่ยลงเลยไม่กองเนาะยังยาลงเลยไม่กองโอเคอ่ะส่วนจันโรถ้าเรียกที่ไปเนี่ยที่เรามาส่งตามเจ้าหน้าที่มาเลยอารมณ์บายบายมา